chapter 3. Καὶ τῷ ἄγγελο τῆς ἐν Σαρδίσιν ἐκκλησίας γράψον· τάδε λέγει ὁ ἔχων τὰ ἑπτὰ πνεύματα τοῦ Θεοῦ καὶ τοὺς ἑπτὰ ἀστήρας. Οἶδά σου τὰ ἔργα, ὅτι ὄνομα ἔχεις ὅτι ζῇς, καὶ νεκρὸς εἶ. Γινοῦ γρηγορῶν καὶ στέρησον τὰ λοίπα ἃ ἐμέλεις ἀποβαλεῖν, οὐ γὰρ ὑρέικα σου τὰ ἔργα πεπληρώμενα ἐνώπιον τοῦ Θεοῦ μου. Μνημονεύῃ οὖν πῶς ἐλήφας καὶ ἐκούσας καὶ τηρεῖ, καὶ μετανοήσον. Ἐὰν οὖν μὴ γρηγορήσῃς, ἥξω ἐπὶ σὲ ὡς κλέπτης, καὶ οὐ μὴ γνώσῃς ποίαν ὥραν ἥξω ἐπὶ σέ. Ἀλλ᾽ ὀλίγα ἔχεις ὀνόματα ἐν Σαρδίσιν, ἃ οὐκ ἐμολύναν τὰ ἱμάτια αὐτῶν, καὶ περιπατήσουσιν μετ᾽ ἐμοῦ ἐν λύκοις, ὅτι ἄξιοί εἰσιν. Ὁ νικῶν, οὗτος περιβάλλεται ἐν ἱμάτιοις λύκοις, καὶ οὐ μὴ ἐξαλείψω τὸ ὄνομα αὐτοῦ ἐκ τῆς βίβλου τῆς ζωῆς, καὶ ὁμολογήσω τὸ ὄνομα αὐτοῦ ἐνώπιον τοῦ Πατρός μου καὶ ἐνώπιον τῶν ἀγγέλων αὐτοῦ. Ὁ ἔχων οὖς, ἀκούσατο τί τὸ Πνεῦμα λέγει ταῖς ἐκκλησίαις. Καὶ τῷ ἄγγελο τῆς ἐν Φιλαδελφείᾳ ἐκκλησίας γράψον· τάδε λέγει ὁ ἅγιος, ὁ ἀληθινός, ὁ ἔχων τὴν κλεῖν τοῦ Δαυΐδ, ὁ ἀνοίγων καὶ οὐδεὶς κλείσει αὐτήν, ἢ μὴ ὁ ἀνοίγων καὶ οὐδεὶς ἀνοίξει. Οἶδά σου τὰ ἔργα. Ἰδοὺ δεδόκα ἐνώπιον σου θύραν ἀνεῴγμενην, ἣν οὐδεὶς δύναται κλεῖσαι αὐτήν, ὅτι μικρὰν ἔχεις δύναμιν, καὶ ἐτήρησάς μου τὸν λόγον, καὶ οὐκ ἐρνήσθω τὸ ὄνομα μου. Ἰδοὺ διδό μοι ἐκ τῆς συναγωγῆς τοῦ Σατανᾶ τῶν λεγοντῶν ἑαυτοὺς Ἰουδαίους εἶναι, καὶ οὐκ εἶσιν, ἀλλὰ ψεύδονται. Ἰδοὺ ποιήσω αὐτοὺς ἵνα ἥξωσιν καὶ προσκυνήσωσιν ἐνώπιον τῶν ποδῶν σου, καὶ γνῶσιν ὅτι ἠγάπησά σε. Ὅτι ἐτήρησας τὸν λόγον τῆς ὑπομονῆς μου, κἀγὼ σὲ τηρήσω ἐκ τῆς ὥρας τοῦ πειρασμοῦ, τῆς μελλούσης ἐρχισθαι ἐπὶ τῆς οἰκουμένης ὅλης, πειράσαι τοὺς κατοικοῦντας ἐπὶ τῆς γῆς. Ἔρχομαι τάχου. Κρατεῖ ὃ ἔχεις, ἵνα μηδὲς λαβῇ τὸν στέφανόν σου. Ὁ νικῶν, ποιήσω αὐτὸν στῦλον ἐν τῷ ναῷ τοῦ Θεοῦ μου, καὶ ἔξω οὐ μὴ ἐξελθῇ ἔτι, καὶ γράψω ἐπ᾽ αὐτὸν τὸ ὄνομα τοῦ Θεοῦ μου, καὶ τὸ ὄνομα τῆς πόλεως τοῦ Θεοῦ μου, τῆς καινῆς Ἱερουσαλήμ, ἡ καταβαίνει ἐκ τοῦ οὐρανοῦ ἀπὸ τοῦ Θεοῦ μου, καὶ τὸ ὄνομα μου τὸ καῖνον. Ὁ ἔχων οὖς, ἀκούσατο τί τὸ Πνεῦμα λέγει ταῖς ἐκκλησίαις. Καὶ τῷ ἄγγελο τῆς ἐν Λαωδικείᾳ ἐκκλησίας γράψον· τάδε λέγει ὁ Ἀμήν, ὁ μάρτυς, ὁ πίστος καὶ ἀληθινός, ἡ ἀρχὴ τῆς κτίσεως τοῦ Θεοῦ. Οἶδά σου τὰ ἔργα, ὅτι οὔτε ψύχρος εἶ οὔτε ζέστος· ὄφελον ψύχρος εἷς ἢ ζέστος. Οὐτὸς ὅτι χλιαρὸς εἶ καὶ οὐ ζέστος οὔτε ψύχρος, μελῶ σε ἐμέσαι ἐκ τοῦ στόματός μου. Ὅτι λεγεῖς, πλούσιος εἰμι καὶ πεπλουτῆκα καὶ οὐδένος χρείαν ἔχω, καὶ οὐκ οἶδας ὅτι σὺ εἶ ὁ ταλαιπώρος καὶ ὁ ἐλεῆνος καὶ πτώχος καὶ τύφλος καὶ γύμνος. Συμβουλεύω σοι ἀγοράσαι χρύσιον παρ᾽ ἐμοῦ πεπυρώμενον ἐκ πυρός, ἵνα πλουτήσῃς, καὶ ἱμάτια λύκα, ἵνα περιβαλῇ καὶ μὴ φανερωθῇ ἡ ἀσκήνη τῆς γυμνότητός σου, καὶ κολλύριον, ἵνα ἐγκρύσῃ τοὺς ὀφθαλμούς σου, ἵνα βλέπῃς. Ἐγὼ ὁσοὺς ἐὰν φιλῶ ἐλέγχω καὶ παιδεύω· ζήλωσον οὖν καὶ μετανοῆσον. Ἰδοὺ ἑστῆκα ἐπὶ τὴν θύραν καὶ κρούω. Ἐάν τις ἀκούσῃ τῆς φωνῆς μου καὶ ἀνοίξῃ τὴν θύραν, καὶ εἰσηλύσομαι πρὸς αὐτόν, καὶ δείπνησω μετ᾽ αὐτοῦ, καὶ αὐτὸς μετ᾽ ἐμοῦ. Ὁ νικῶν δώσω αὐτῷ καθίσαι μετ᾽ ἐμοῦ ἐν τῷ θρόνῳ μου, ὡς καὶ ἐγὼ ἐνίκησα καὶ ἐκάθισα μετὰ τοῦ Πατρός μου ἐν τῷ θρόνῳ αὐτοῦ. Ὁ ἔχων οὖς ἀκούσατο τί τὸ Πνεῦμα λέγει ταῖς ἐκκλησιαῖς.